నేను ఎవ్రీ టైం కోర్ట్ హియరింగ్ ఉన్నప్పుడల్లా కంపల్సరీగా వెళ్ళాలా కోర్టుకు. ఎందుకంటే మాకు ఒకసారి ఎమర్జెన్సీ వర్క్ ఉంటుంది. అంటే కొన్ని హాస్పిటల్కి సంబంధించిన వర్క్స్ ఉంటున్నాయి. ఒకసారి నా వర్క్ రిస్క్లో కూడా ఉంటుంది. ఒకసారి కంప్లీట్గా కోర్టుకు ఒకసారి అటెండ్ కాలేకపోతున్నాను ఫుల్ టైమ్గా, అప్పుడు రెగ్యులర్గా అటెండ్ అవుతున్నాను కాబట్టి ఒకసారి ఇంపార్టెంట్ ఎమర్జెన్సీ ఉన్నప్పుడు నేను కొద్దిగా ఇబ్బంది అవుతుంది సార్. కంపల్సరీ కోర్టుకు వెళ్ళాలా వద్దా అని చాలాసార్లు అడిగారు. దీనికి సమాధానం ఏంటంటే, మీకు ఎమర్జెన్సీ ఉన్నప్పుడు కానీ వెరీ ఇంపార్టెంట్ వర్క్ ఉన్నప్పుడు అది రీజనబుల్గా జస్టిఫికేషన్ చేసే విధంగా ఉంటే మీరు కోర్టుకు వెళ్ళవసరం లేదు. సో దాని గురించి మీరు అడ్వకేట్కి ఇన్ఫార్మ్ చేసి, సో యాబ్సెంట్ పిటిషన్ కానీ ఈరోజు రావట్లేదు అన్నట్లు ఒక అప్లికేషన్ సబ్మిట్ చేయమని చెప్పండి కోర్టులో. సో దాన్ని ఇంపార్టెంట్గా భావించి సో నెక్స్ట్ టైంకు వాళ్ళు పరిగణిస్తారనమాట. సో